안녕하세요. 마카다입니다. 예, 반갑습니다. 제가 겨울에 지금 현재 화목난로를 암만해도 겨울철이다 보니까 화목난로를 즐겨 쓰게 되는데, 이게 화목난로를 즐겨 쓰다 보니까 한 가지 이게 좀 애로사항이 있더라고요. 그게 다른 게 아니고, 이 장작이 이게 참 문제가 되더라고요. 장작이 잘 말랐는 장작이 오면은 화목난로 떼는데 이제 별 이상이 없는데, 요즘 장작 회사들이 성수기라서 그런지 제대로 말랐는 장작이 이게 오지를 않습니다. 그나마 좀 괜찮다는 회사에서, 제가 단골로 주문하던 회사에서 이제 장작이 와갖고 떼봤는데, 그 역시도 캠핑용 장작으로 바로 떼기에는 좀 아쉬움이 많더라고요. 연기나 이 연소 같은 것도 그렇고, 이 화력이 제대로 마르지를 않으니까 화력이 제대로 안 올라오고 연기만 풀풀 나고 이 좀 그렇더라고요. 그래가 이거 장작 때문에 한 며칠 제가 좀 고생을 좀 했거든요. 야, 이거 진짜 미리 장작을 받아갖고 집에서 말려놓고 그렇게 쓰는 수밖에 없는 건지, 제가 며칠 좀 나름대로 해결책을 찾아보려고 생각을 좀 해봤는데, 그 정답을 찾았습니다. 다름이 아니고, 이거 펠렛입니다. 펠렛. 요게 펠렛이 인터넷에 택배비 포함해 갖고 판매가가 12,500원이거든요. 그러고 나무 장작은 인터넷 판매가로 택배비 포함해 갖고 15,000원 정도 가량 합니다. 20kg. 이것도 20kg인데, 근데 제가 저울에 직접적으로 달아보지는 못했는데, 장작 20kg 들어봤을 때하고 펠릿 펠릿 이거 20kg 들어봤을 때하고 펠릿이 훨씬 무거워요. 펠릿이 양이 더 많이 나갑니다. 그래갖고 제가 나무에 펠릿하고 나무 장작하고 같이 섞어가고 떼보기로 한번 실험을 한번 해봤거든요. 밑에 나무 깔고, 그 다음에 펠릿을 한 줌 집어넣고, 그러니까 불을 붙여봤는데, 불이 순식간에 진짜 월등하게 빨리 붙어요. 불이 빨리 붙고, 그 다음에 화력도 안정적으로 억수로 높게 오래 갑니다. 그냥 결론은 대성공적이에요. 지금 연기가 거의 안 납니다. 지금 장작을 떼는데. 그러고 이 장작, 이것도 지금 현재 좋은 장작이 아니거든요. 이것도 좀 많이 덜 말라가지고 젖은 장작이에요. 이것만 집어 얘가 불 뗄 때는 불 암만 붙여도 한 10분 내로 다시 꺼지고 연기 계속 나고, 그런 이게 불량 장작입니다. 근데 이 불량 장작을 집어넣고 펠릿하고 같이 섞어가 떼니까 열 효율도 상당히 높고, 진짜 열구멍을 다 막아 놨음에도 불구하고 텐트 안이 진짜 뜨끈뜨끈할 정도로, 그 정도로 열 효율이 높습니다. 저만 이거 몰라서 고생했는지는 모르겠는데, 화목난로 자주 사용하시는 우리 캠퍼님들도 혹시 불량 장작 때문에 고생하시는 분 계시면은, 장작 한 박스에 이거 펠릿, 우드 펠릿 요거 한 박스 시켜 가지고 같이 사용을 섞어 갖고 사용을 해 보시기 바랍니다. 화력 진짜 끝장납니다. 끝장나고 연기가 거의 안 나요. 환기 안 시켜도 될 정도로 진짜 화목난로가 정말 깔끔하게 불이 잘 붙습니다. 저도 한 며칠 고생하다가 이렇게 지금 좋은 점을 발견을 하게 돼 가지고 이렇게 영상을 지금 올리게 됐는데, 요새 날씨가 겨울치고 날씨가 지금 많이 따시잖아요. 많이 따셔도 그래도 화목난로의 계절 아닙니까?
그 장작 때문에, 불량 장작 때문에 고생하시는 분들 계시면은 그 제 얘기를 참고 삼아 갖고 우드 펠릿 요거 한 자루 사셔 갖고 장작하고 같이 한번 그 사용을 해 보시기 바랍니다. 예, 오늘 영상 여기까지 하고 마치도록 하겠습니다. 감사합니다. 화이팅!